员外，你有心之间呐，倒不如请卜卦先生来卜个卦，以解疑难。 却也是的。请卜卦先生进来。 是。有请卜卦先生。啊，员外在上，卜卦人叩见。 请先生一旁坐下。 谢员外。请问员外有何疑难问卦？ 只因小女想去杭州读书，事我不允，为此小女一月中日得了一病，未知吉凶如何，特请先生一卜。 哦，如此待我卜来。哎呀，员外，按卦而断，小姐在家多灾多病啊。 哈， 出门可以治病消灾，到杭州读书嘛，更是说来，这杭城去得？ 去得。 如此多谢先生。 多谢爹爹。 啊？ 爹爹，女儿英台啊。 女儿英台。哎呀，哎呀，你，哎呀，哎呀，你怎敢戏弄你父亲？哎呀。 爹爹，女儿乔装男子，一无破绽，你现在总可让女儿出门读书了吧？ 真是无奈。哎，纵然你乔装男子，与我怎能混住？ 哎呀，员外，员外，小姐她假扮书生，连员外都认不出自己的亲生女儿，以银心之见呐，还是依允小姐出门读书的好。 多嘴！英台呀，想你是俊才之女，怎能抛头露面，远走杭城呢？ 哎呀，爹爹，古时有赵大哥与蔡文姬，都是一代才女，留名千古。哎呀，难道女儿，哎，难道女儿就由不得他们吗？爹爹。女儿拜见老父亲，恳求爹爹放儿行，杭城读书平生愿，要与故人再鲲鹏。待等3年学成后，侍奉爹爹尽孝心。 哎呀，去！ 倘若爹爹不依允，女儿长跪不起身。 英台，你起来。 爹爹不允，女儿决不起身。 好，好，好，哎呀，你起来呀！看女儿立志甚坚，要是英台真的能成为一代才女， 爹爹。 去。 爹爹答应了，多谢爹爹，多谢爹爹。 哎呀， 爹爹。 好吧，不过你要允为父三件事。 爹爹请讲。 一，此去乔装男子，可不要露出破绽。二，3年约满，务须速归。三，倘若家有要事，一见家书即速回来。 谢爹爹，如此女儿去也。女儿去。 哎呀！ 银心去。 哎呀，糟了，二环，英台，英台，不要忘记把二环取下来。哎呀，英台！片片红叶飞，草木清风也醉人。三八本是一介布衣，庸碌却难为平生。读书从今要些年，发奋苦学求取功名。 哎，相公，你看。遥遥望，万树林，疏远严峻。不与人诉衷肠，从今前程，从今前程。到下面一书生玉树临风，真气迎春。他玉扇破地而机灵活泼莫春。啊，在下梁山伯，我们公子尊姓大名？ 啊，不敢不敢，原来是梁相公，请在祝英台一拜。 啊，原来是祝公子，我们祝公子前往何处？ 啊，前往杭城读书求学。 巧了，山伯也是前往杭城读书求学。 啊，我们公子前往何处求学？ 万松书院三张手。妙哉，如此英才，若能与他同窗三载，岂非山伯大喜？ 巧极了，小姐。 小姐好端端在家，你提她做甚？ 啊，我在想，要是小姐也能一同出来读书，那就好了。 哦，我们祝公子莫非另美？ 公子有所不知。我家有个小姐妹，聪明伶俐胜金梅，描龙绣凤真能手，琴棋书画尽皆会。我此番杭城求名师，姐妹一心想同来。我以为男儿公须经书读，女儿读书也应该，只怪我爹爹太固执，终于留下小姐妹。 妙哉高论，妙哉高论。公子红杏令人惊，自动大春心。男女同是父母生，女儿也该读书求学门。 公子夸奖。我以为天下男子一般样，难得他也为女子抱不平。 山伯求学，想不到竟遇上良朋益友。祝公子，山伯有言，不知当讲与否？ 梁公子有何见教，但说无妨。 祝公子，想山伯无有姐妹无兄弟，今有幸得与公子心欢喜，一愿与你两结拜，不知公子可愿意？陈公子不见亲，近来见你为兄弟，从此读书有两光，应对哪位不愿意？ 如此，敢问祝公子贵庚？ 应对200。 317岁。 有道是长者为兄，幼者为弟。 应对从此有了一位兄长。 300从此有了一位贤弟。 兄长。 贤弟。 贤弟，兄长。 哎，只是你我结拜，何以为证呢？ 这，你我旧缘，草桥相识，不妨在这草桥上结拜。上那蝶儿做个证人。 日月山川，万物永兴，300应对，草桥结义，从此以往，拜为兄弟，对天盟誓，无地为证。 日月山川，万物永兴，300应对，草桥结义，从此以往，拜为兄弟，对天盟誓，无地为证。贾生，我们何不趁机出去游荡游荡？ 对，今天是观音娘娘生日，山下庙会一定很热闹。 走，我们观庙会去。 好，我们观庙会去。 哎，诸位同学，功课尚未完成，怎可擅离书院？待我等背完《诗经》里的击鼓再走。 背书，背书，越背越输。你去背吧，我们走了。哎，你们看，周公子在放菜肴呢。好，我们放菜肴去。高山下，流水间，万松树园。鸟喧鸣，人欢笑。摇醉风中。三年前，与草桥结伴，三年来同场游，携手并肩。三百我苦寒窗，手不释卷，引得他心芳菲，笑对人言。万松园有知音，兄弟情谊。是天作是人啊，此生心善。 梁兄，你看，菜肴飞起来了。 菜肴飞得好高啊！ 梁兄。 贤弟，菜肴飞得再高，只要仙偶收拢，终难随风所转，扶摇直上。好了好了，会考就要到了，你我还是温习功课。与子成说，师生契阔，与子成说，执子之手，与子偕老，师生契。贤弟，这万松书院山清水秀，风景宜人，正乃读书胜地也。 是啊，再坐下去呀，你我两人就要变成松树了。师生契阔，与子成说，执子。 哎，贤弟，你这耳朵上怎会有耳洞啊？贤弟，你我同窗3年整，今日忽见耳环痕，只有女子戴耳环，贤弟呀，你穿着耳洞为何意？ 良兄，你读书不专心，为什么要看来看去看不停？啥说我这耳环痕，提起此事真笑煞人。祝家庄年年有庙会，村人要我去扮观音。 哦，原来如此啊！ 良兄，你啥时再催我就要。 你要生气了？哦，愚兄下次不说就是。贤弟，我俩还是读书人。师生契阔，与子成说，执子之手，与子偕老。 良兄， 哎。 这首诗我是记住了，还请良兄一解诗中之意。 贤弟，这可是一首千古好诗啊！契乃聚，阔为离，以心相许的两个人，无论生死聚散，仍紧紧拉住彼此之手，直到地老天荒。 无论生死聚散，仍紧紧拉住彼此之手，直到地老天荒。 啊，贤弟，读书了，贤弟，读书了。 啊，良兄，应当有些困倦，歇息一会再背吧。 啊，四九， 哎。 端水来。 哦。 啊，良兄，应当补过香，休息一会。 哎，休息也要恪守规矩。 兄弟同塔3年整，祝公子年把规矩定。一湾清水中见方，两边各自谁安稳？若是谁把清水翻，安规刑罚要分明。安规刑罚要分明。梁兄，梁兄啊，承蒙你三年多关心，愚兄理该来照应。哦，贤弟小憩片刻，愚兄一旁问课去。 哎。 哎，小憩之后好好温习。 知道了，多谢梁兄。啊。 又来催我回去？ 是啊。 师母，我不想回去。 哎，家中有事，理应回去，明日一早启程吧。 师 母。哦，莫非有什么难言之隐？哦，尽管与师母道来。 师母，我与良兄吵架结义，我与良兄同闯山寨，我与良兄…… 这个我早已知晓了呀。 师母。 不用客气。师母心中早明白。 师母，你早就明白了。 是啊。起来，起来。你呀。走吧。 走吧。 梁兄，我曾两兄情。梁兄。 早知愚兄未婚配，今日相问为何来？要是你梁兄亲未定，小弟替你来做大媒。 贤弟替我来做媒，但未知千金是哪一位？啊？ 哎呀，就是我家小九妹，九妹，只你梁兄可喜爱？ 九妹与你可相像？ 她品貌寿像我英台。 如此多谢贤弟来玉成。 梁兄你花轿早梁兄，在此一别。 贤弟，珍重。 梁兄，珍重。三伯，三伯。 哦，师母来了。 三伯，看你心绪不宁，所为何事啊？ 想是弟子思念家乡了吧？ 三伯，有一事我正想问你。 师母请讲。 三伯，英台他与你同窗有三载，他的心事你可明白？他曾约你去探访，你为何迟迟不去访英台？英台的嘱咐怎能忘，贤弟回家我常挂怀，难等月夜完成后，作嫁妆上为英台。 你与他兄弟情义三常在，我问你，他是男儿还是女裙钗？ 师母你今天好奇怪，问男问女为何来？ 他临别语言曾相托，托我替他做大媒。聘物就是玉扇坠。 但不知贤弟他要娶谁？妹，九妹就是英台，怪不得你让我如此牵肠挂肚，茶饭无心，相思相忆。却原来她自己做媒自己配。四舅， 哎， 拿笔砚来。 哦。三伯，既有婚约，理应早去提亲，明日一早，禀明先生，速速下山去吧。 多谢师母。四舅，你知道吗？祝公子是个女的。什么？祝公子是个女的？哎，师母，那银心呢？ 莫愁，银心自然也是个女的。 银心也是个女的？相公，相公！ 急忙忙祝家庄上，方英一边走啊，一边行，同唱金桂春艳丽。一边走啊，一边呆，我为何不凭红妆山上走？一边走啊，一边急。18里相送他是许亲，一边走啊，一边想。想起了往昔情深意长。一月梅二月巧，三八巧饼扎手烧，英台陪书岂不老，何苦热茶寄信号。 三月春，四月红，清风拂面杜鹃闹。英台兰水不起早，三八线皮高升娇。 五月五，过端午，祭奠屈子粽子包。三八谷种手脚笨，全靠英台把手教。 六月里来蚕豆笑，英台顽皮偷偷结。农夫砥锄水下山，三八为他爱全家。哎呀，爱全家。 七月七，八月八，明月千里照万家。嫦娥骑马梳光头，三八英台看月老。过了9月是10月，艳阳天里兴致高，四书五经学得好，是杜公英台忘了。11、12天换了岁序，初降盖山腰，采药仔细收藏起，来年春天再逍遥。三年冬藏情深长，小别重逢在肩朝。春风得意下山来，梁山伯要去做英台。 梁山伯要去做英台，梁山伯要去做英台，梁山伯要去做。英台，今日马家送来聘礼，祝府门第平添了光彩，能攀得如此乘龙快婿，儿啊，这是你的福分呐。 女儿不嫁。 为何不嫁？ 儿愿侍奉爹爹终老一生。 为父何尝舍得离开你？怎奈女大当嫁呀。 女儿不配。 啊，哎，马文才乃是太守之子，你乃堂堂祝府千金，门当户对，怎也不配？莫非你在杭城读书时节，银心，你们小姐在杭城读书三载，做了些什么？讲。 员外，我…… 银心，但讲无妨。 哎。小姐在杭城读书三载，遇见了会稽梁山伯相公。义结金兰，形影不离，三载同窗，情深意长。十八里送别长亭，小姐还小姐还情恳，喜结美。 啊！荒唐！英台你！怪不得好言相劝，劝不醒。原来在外有了儿女情，你不愿，你不愿，你辜负我老夫。 爹爹。 一片心。自从盘古分天地，哪有闺女是定亲？马家是有媒有聘有妇名，那梁山伯他与我作假难联姻。 爹爹息怒，求爹爹念女儿长亭亲许。 无媒无聘，你作死不断。 爹爹，以尸母为媒，肉酸菜为聘，与梁哎呀，马家乃是簪缨世家，阀穴门第。 爹爹，两家虽是贫寒，也是清白人家。 听得你大胆！岂不知三从四德乃是天经地义，你若执迷不悟，胡作非为，不但有辱门楣，亦为礼法所不容。为父平生哪一件事不依从于你呀？ 爹爹。 唯有婚姻大事，非同儿戏。英台呀，为父有约在先，岂可出尔反尔？你可知为父的一片心呐？为父将你许配马家，是万难更改了。 员外，梁山伯，哎呀，梁公子求见。 英台，你是见死不见？ 我与梁兄，你接见了同窗三载，今日他远道来访，岂可不见？ 好吧，念你与梁山伯之义，就容你一见。但你要好好劝他另娶淑女，别忘了，你已是马家的人了。宁心，有请梁山伯。 有请梁公子。 英台，英台。祝人伯，小侄拜见。 啊，贤侄远道而来，是我未曾远迎。 山伯冒昧登门，还望人伯大人见谅。 英台呀，你与山伯乃是结拜兄妹，你要好好款待，不得有半点怠慢。贤侄恕不奉陪。 梁兄。 英台。 梁兄。 梁兄。久别重逢梁山伯，倒叫我又是欢喜又想起了数月前，还送书约，为兄我看到了你的二官后，如今见你，恍若梦见。应对，读书时节，你我兄弟相称。今日我该称你贤弟还是？ 如今不妨改称兄妹。 哎，应对，贤妹。梁兄啊，你道九妹是哪一个？谁是小妹中 愚兄知道就是。贤妹。梁山伯与你做姻缘，前世姻缘配龙来。 见他欢笑我心碎，他深知爹爹已将我终身配。 久别重逢应欢喜，你与我面上皱双眉。 梁兄啊，我有一件伤心事，要向你说。开难。啊，英台，请说无妨。梁兄，哎。 自英台回家以后，爹爹做主，已将我许配马家了。马家？马，马太守之子马文才。梁兄啊，难道你小妹心意尚不知？我情愿嫁与马文才啊，怎奈是爹爹惜了父女情，不肯把马家亲来退。 爹爹不肯把亲退，我两家花轿先来抬，旁人听来老师傅，祝家厅上坐起来，聘物就是药酸菜，难道不能夫妻配？义父怎可欺贫爱富？就因马家有财有势，便可拆散你我姻缘。倘若他们再不应允，我就以此状书告到公堂。 梁兄，梁兄，爹爹他此意已决，马家有财有势，你告他何用？梁兄，是爹爹受了马家礼，饮了马家酒，允了马家媒，不退马家亲。梁兄，英台对不起你，你怨我恨我吧。梁兄，英台此生已无望。你我早就相识，以你为证，你且进来。万松书院山寨同窗，情深意长。18里相送，也没你安心婚配，愚兄母亲梦东还的。是师母道破天机，愚兄我一路狂奔来到祝府，迎娶九妹。想不到，祝府马家已经联姻，贤妹已许他人。怪只怪愚兄还待女本不识君才，是愚兄枉待了贤妹的一番爱意深情，是愚兄对不起你。贤妹，愚兄想你。贤妹，我想你甚是昏沉，情深非。子了。死生契阔，与子成生，执子之手，与子偕老。贤妹，这死莫非是你泣血而诉？ 梁兄，这死莫非是你思我而定？梁兄！死生契阔，与子成生，执子之手，与子偕老。死生契阔，与子成生，执子之手，与子偕老。公，你接近了陈觉昌。 小姐， 今生无缘，岂惧来世吧。执子之手。啊，须自己保重才是啊。银心，你要好好服侍小姐，直到马家交拜天地。